హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వెనెల సాక్షి ఛానల్. టుడే వచ్చేసి కోల్డ్ కఫ్ తగ్గడానికి ఒక కషాయం ఎలాగో తెలుసుకుందామండి. అది ఈజీగా త్వరగా తగ్గిపోతుందండి. ఈ కషాయం తాగితే దానికి కావాల్సిన ఐటమ్స్ ఏవో చూపిస్తాను. కొన్ని తులసాకులు అండి, ఒక 12-13 చిన్న సైజు చిన్నాకులు అయితే ఎక్కువ తీసుకోవాలి. పట్టికి చిన్న అల్లం, మిరియాలు అండి, అండ్ టీ గ్లాస్ వాటర్. మనం ఏదైతే కాఫీ టీ తీసుకున్నామో ఆ వాటర్, ఫుల్ ఆఫ్ వాటర్, టీ గ్లాస్ వాటర్. ఫస్ట్ వచ్చి మనం ఈ తులసాకులు కడిగిద్దామండి నీట్గా, ఎందుకంటే డస్ట్ ఉంటుంది కదండి తులసాకులకి, అందుకని నీట్గా కడుక్కుంటే డస్ట్ అనేది పోతుంది. కడుక్కుందాం. ఫస్ట్ శుభ్రంగా కడుక్కుంటే ఏ డస్ట్ అనేది ఉండదు. ఏదైనా కడిగేసి యూజ్ చేస్తే బాగుంటుందండి. ఇప్పుడు వచ్చేసి నేను ఆల్రెడీ మిరియాలు, అల్లం దంచేసి ఉంచానండి. ఇప్పుడు స్టవ్ ఆన్ చేద్దాం. ఇందాక చెప్పాను కదా టీ గ్లాస్ వాటర్ వేద్దాం. ఇవ్వండి, టీ గ్లాస్ వాటర్. మనం టీ తాగుతాం కదా, ఆ టీ గ్లాస్ వాటర్ అండి. టీ గ్లాస్ వాటర్లోనే మనం దంచేసి ఉంచిన అల్లం, మిరియాలని పొడి వేసేద్దాం. అలాగే తులసాకులు కూడా వేసేద్దాం. పటికి చిన్నది చాలండి. పటికి కావాలంటే ఎక్కువ యూజ్ చేసుకోవచ్చు. పటికినే యూజ్ చేయాలండి, పంచదార యూజ్ చేయకూడదు. కషాయాలకి మాత్రం పటికినే యూజ్ చేయాలి. జనరల్గా ఏదానికైనా పంచదార యూజ్ చేస్తే కఫం అనేది వస్తుందండి. పటికి అనేది చాలా మంచిది. అండ్ చలికాలం వచ్చేసింది కదండి, ఇంకా అందరికీ కఫ్ కోల్డ్ అనేది స్టార్ట్ అయిపోతుంది. ఈ కషాయం తాగితే కఫ్ అండ్ కోల్డ్ వచ్చినప్పుడు ఈజీగా రిలీఫ్ ఇస్తుందండి. ఇది కొంచెం బాయిల్ అవ్వనివ్వండి. కొంచెం బాయిల్ అవుతే దాంట్లో ఉన్న లిక్విడ్స్ అనేది బయటకు వస్తాయండి. సో లోలో కాకుండా మీడియంలో పెట్టుకోవాలండి, అప్పుడైతేనే బాగుంటుంది. మరి లోలో కాక హైలో పెట్టుకోవడం వల్ల లీఫ్ అనేవి బయటికి పైకి వచ్చేసి అవనేవి లోపల మునిగితేనే ఏవైనా లిక్విడ్ వస్తాయండి. దాని లోపల ఉన్న రసాయం అనేది బయటికి వస్తుంది. మరి హైలో పెట్టకూడదు, మీడియంలోనే పెట్టాలి. ఇలా లీఫ్ని ఇలా ఇన్సైడ్ లాగాని పుష్ చేయాలి. ఇలా కలుపుతూ ఉంటే అవన్నీ మిక్స్ అవుతాయి. అన్ని ఇంగ్రీడియంట్స్ అన్నీను దీంట్లో ఉన్నవన్నీ కలుస్తాయండి. చూడండి, కలర్ చేంజ్ అవుతుంది నెమ్మదిగా. వాటర్ కలర్ చూడండి ఎలా చేంజ్ అవుతుందో. ఇలా బాయిల్ అయిన తర్వాత ఎంత బాయిల్ అవుతే దాని లోపల అనేది లిక్విడ్ అంత వస్తుందండి. ఇది డైలీ మార్నింగ్ అండ్ ఈవినింగ్ కఫ్ కోల్డ్ వచ్చినప్పుడు తీసుకుంటే ఈజీగా రిలీఫ్ ఇస్తుందండి, త్వరగా తగ్గిపోతుంది. ఏ మెడిసిన్ లేకుండా న్యాచురల్గా తగ్గే మెడిసిన్ అండి ఇది. దీన్ని యూజ్ చేస్తే పిల్లలైనా ఎవరైనా యూజ్ చేసుకోవచ్చు. ఇది చాలా మంచిది. తులసి ఆకు అనేది చాలా హెల్త్కి మంచిదండి. డైలీ మార్నింగ్ ఆఫ్టర్ బ్రష్ 2 లీఫ్ అనేది పిల్లలకి అలవాటు చేయండి, చాలా మంచిది. అది తింటే ఎర్లీ మార్నింగ్ ఎంటీ స్టమక్ తింటే చాలా బెస్ట్. అండ్ ఇది కొంచెం కలర్ వచ్చినట్టుగా ఉంది చూడండి, బాయిల్ అవుతుంది. చూస్తారా వాటర్ అనేది ఎలా వస్తున్నాయో, కలర్ మరి ఇలా బాయిల్ అవుతే, ఎంత బాయిల్ అవుతే అంత మంచిదండి. దీని లోపల ఉన్న లిక్విడ్ అనేది బయటకు వస్తుంది. చూడండి ఎలా బాయిల్ అవుతుందో. ఇది చక్కగా తాగుతాయండి. ఏ కోల్డ్ కఫ్ అనేది రాదు, వచ్చినా సరే ఈజీగా తగ్గిపోతుంది. ఇది ఒక మంచి న్యాచురల్ అండి, న్యాచురల్ కషాయం. ఈ కషాయం అనేది చాలా బాగుంటుంది, హెల్త్కి బాగుంటుంది. టేస్ట్కి మాత్రం మనం కొన్ని మంచివి చేయకుండా అవి మంచిగా ఉంటాయండి హెల్త్కి. సో ఇది తులసాకు అనేది చాలా మంచిది కదా. చూడండి ఎంత కలర్ వచ్చిందో. వాటర్ మనం వేసేది వైట్ అయితే చూడండి ఎంత మంచిగా వచ్చాయో. ఇది చాలా మంచిదండి హెల్త్కి మాత్రం. కఫ్ కోల్డ్ వచ్చినప్పుడు మాత్రం యూజ్ చేస్తే రిలీఫ్ ఈజీగా వచ్చేస్తుంది. మీరు యూజ్ చేసి చూడండి ఎంత రిలీఫ్ వస్తుందో మీకే తెలుస్తుంది. ఇది బాయిల్ అయిపోయిందండి. ఇప్పుడు వడగట్టేద్దాం.
ఇది వేస్టేజ్ జాలీ ఉంది. మనం జనరల్గా పిండి ఆడిస్తాం కదండి, ఏదైనా గోధుమ పిండి అవి, అలాంటిది నేను పడేయకంట ఇలా వడగట్టడానికి వేస్టేజ్గా పడేయకంట నేను దీన్ని యూటిలైజ్ చేసుకుంటున్నాను. ఇలాగా ఇది పడేయకంట ఏదో ఒక విధంగా మనం ఇలా యూజ్ చేసుకుంటే వస్తువు అనేది పనికొస్తుందండి. మనం టీ కాఫీదే కాకుండా ఇది కూడా యూజ్ చేసుకోవచ్చు అండి. నెట్గా ఇలా బాయిల్ అయినవి ఏమైనా మరిగేసుకొని వడగట్టడానికి బాయిల్ అయిపోయిందండి. స్టవ్ ఆపేద్దాం. స్టవ్ ఆపేసి ఇప్పుడు వడగట్టేద్దామండి. చాలా బాగుంది, మరిగిపోయిందండి. చూడండి చూడండి తులసాకులు అనేవి చూడండి మెత్తగా ఎంత అయిపోయి స్మాష్ చక్కగా ముద్దగా అయిపోయి దాంట్లో ఉన్న లిక్విడ్ అన్నీ వచ్చేసింది. మనం ఇలా ప్రెస్ చేస్తుంటే ఇంకా దాని లోపల ఏదైనా లిక్విడ్ అనేది ఉంటే వచ్చేస్తుంది. చెయ్యి కాలితే కనుక స్పూన్తో అనుకోవచ్చు అండి. ఇలా దాని లోపల ఉన్నవన్నీ వచ్చేస్తాయి. లిక్విడ్ చూడండి రెడీ అయిపోయింది. ఇది ఇంకా గ్లాస్లో వేద్దాం. రెడీ కషాయం అండి. కోల్డ్ కఫ్ రిలీఫ్ ఇచ్చే కషాయం రెడీగా ఉంది. ట్రై చేయండి, మీరు కూడా ఇది యూజ్ చేయండి. కోల్డ్ కఫ్ వచ్చినప్పుడు ఈజీగా రిలీఫ్ ఇచ్చేస్తుంది. మీకు నచ్చితే సబ్స్క్రైబ్ చేయండి, మర్చిపోకండి. బాయ్.